มา สวัสดีครับ พ่อแม่พี่น้องป้องปายทุกคน มาพ้อกับบ่าวรัฐอีกคือเก่า มาครับพี่น้อง มื้อนี้ก้อยขมๆ พี่น้อง ก้อยเหนือเด้อครับเด้อ ลาบเหนือ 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 ลาบเชียงใหม่เจ้า ลาบเนื้องัวนะพี่น้อง สับละเอียดละเอียด มา ผู้ใดอยู่ไกลอยู่ไกลมากินนำบ่าวรัฐเด้อพี่น้อง เดี๋ยวบ่แก้บ่แก๊บก็สิมีต้นหอม แล้วก็ผักกะหล่ำ แล้วก็มีมะเขือกรอบๆ เลย มา แซ่บๆ มีลูกโดดนะครับ มา คำแรกแห่งมัน บ่หลายกับบ่าวรัฐ มา แซ่บๆ เลยพี่น้อง ครั้งแรกมาซื้อลองกินมาก่อน แซ่บบ่ เป็นลาบเหนือ จ้า ว้าว ลำ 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 ไทยอร่อย แซ่บลำ ลำ นี่ แซ่บมาก ใส่มะแขวน อร่อยมาก ใช่ อร่อยมากเจ้า ยังร้อนๆ อยู่ กลัวเลย ชอบมาก แซ่บมากค่ะ อร่อยมาก สดอะไร ชอบมากค่ะทุกคน อันนี้จะฝาดๆ นะคะ ฟรี ครับ คำใหญ่ครับ เขาใส่หมากแคน หมากแคนก็สิเป็นแบบหอมๆ นะพี่น้อง แซ่บมาก เห็นเขาบอกว่าแซ่บๆ บ่าวหลัดก็เลยลองเบิ่ง เลยซื้อมาแบบน้อยหนึ่งก่อน แซ่บหลาย แซ่บแฮง อร่อย หลายอยู่พี่น้อง กูจะกูใช้เลย คลิปนี้ก็ฝากกดไลค์กดแชร์ให้นะคะทุกคน ขออนุญาตขอตัวลาก่อน ขอบคุณค่ะ สวัสดีค่ะ น้ำกินนะ ตู้ อันนี้ก็ติ้ง คำใหญ่เลย แซ่บขนาดพี่น้องเอ้ย อุ้ยเลย กินไปกินมา เผ็ดมักแคนพี่น้องเอ้ย เผ็ด โอ้ แซ่บแซ่บ สุดยอด สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้นะครับ ฝากกดไลค์กดติดตามบ่าวหลัดเด้อพี่น้องครับ